เป๋นทีม สถานีธรรมะออนไลน์ ขอเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะ ย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ ขอถวายความเคารพ นอบนบไหว้สา พุทธปิมปาสารูปเจ้า อันตั้งประดิษฐานอยู่ต๋ามวัดวาอาราม บ้านจองหอเฮือน ตี้เคารพนับถือนอบนบไหว้สาของคนและเตวดาตังหลาย ขอถวายความเคารพนอบนบไหว้สาไปยังครูบาอาจ๋ารย์ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูป เจริญปอนศรัทธาญาติโยม สาธุชนต้านตังหลายตี้ก่ำลังติดต๋าม รับชมรับฟังรายก๋านล้านนาอู้จ๋าธรรม ในวันนี้พบปะกั๋นในวันจันทร์ตี้ 12 เดือนพฤษภาคม 2568 วันนี้ได้มาพบปะกั๋นแถมละเน่อ รายก๋านล้านนาอู้จ๋าธรรม ในเมตตาบารมีธรรมของหลวงป้อ ท่านอาจ๋ารย์ท่านพระครูโสภณปริยัติ ตลอดจ๋นเถิงวันนี้เจ้าของรายก๋าน ท่านพระครูปลัดกิตติพงษ์ กิตติโสภโณ วัดสันขยอม หรือท่านอาจ๋ารย์แก่น วันนี้เปิ้นอาพาธ ภาษาตังพระว่าอาพาธ ภาษาคนบ้านเปิ้นว่าบ่สบาย เป๋นหวัดลงคอ เป๋นหวัดเป๋นไอ ท่านอาจ๋ารย์ก็เลยวันนี้มอบหมายภาระหน้าตี้ในก๋านดำเนินรายก๋านล้านนาอู้จ๋าธรรม หื้อกับอาตมาภาพพระครูจันทสรการ เจ้าอาวาสวัดทุ่งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาพบปะกับศรัทธาญาติโยม แล้วก็แถมท่านนึ่ง ก็คือท่านอาจ๋ารย์พระครูปลัดสิริมงคล ธีระญาโณ เจ้าอาวาสวัดทาสบเมย จังหวัดละปูน แถมรูปนึ่ง วันนี้จะได้จ้วยกั๋นประคับประคองรายก๋าน ต๋อนนี้ท่านอาจ๋ารย์คงก่ำลังจะเข้ารายก๋านกั๋นต่อไป อู้จ๋ากั๋นไปก่อน เป๋นจาใดพ่องศรัทธาญาติโยม สาธุชนต้านตังหลาย ตี้ผ่านแล้วมานี้ เทศกาลวันสำคัญตางพระพุทธศาสนา ก็คือวันวิสาขบูชา เมื่อตะวานนี้วันตี้ 11 พฤษภาคม 2568 หลายวัดหลายวา ก็มีก๋านจัดกิจกรรมตั้งแต่เจ๊าละ ตะวานี่นะ ตะวานี่เปิ้นก็มีก๋านทำบุญตักบาตร ฟังน้ำฟังธรรม แล้วก็ในช่วงค่ำก็จะมีก๋านเวียนเทียน เพื่อถวายเป๋นพุทธปู๋จาในวันวิสาขบูชา ศรัทธาญาติโยมตี้ฮับชมฮับฟังตางเฟซบุ๊กก็ดี ตางยูทูบก็ดี ตางสถานีวิทยุก็ดี ก็ติดต๋ามถ่อมถ้าดาฟังรายก๋านล้านนาอู้จ๋าธรรมกั๋นไป ตั้งแต่เวลาประมาณ 2 ทุ่มจ๋นเถิง 3 ทุ่มโดยประมาณเน่อ วันนี้คงจะได้อู้จ๋ากั๋นในเรื่องราวหลายเรื่องหลายราว เพราะว่า ล้านนาอู้จ๋าธรรม อันใดตี้เป๋นธรรมะก็จะนำมาอู้มาจ๋า หื้อศรัทธาญาติโยม ป้อแม่ปี้น้องได้สดับรับฟัง เมื่อตะกี้ได้อู้จ๋าก่อนเข้ารายก๋านกับต้านอาจ๋ารย์พระครูปลัดสิริมงคล ธีระญาโณ แห่งวัดท่าสบเมย จังหวัดละปูน ว่าวันนี้จะอู้จ๋ากั๋นในเรื่องพระเวสสันดร แต่บ่ได้มาเตสน์นะ บ่ได้มาเตสน์ แค่จะมาอู้จ๋าแล้ววิเคราะห์ตั๋วละคร เป๋นความฮู้ใหม่ๆ แล้วก็ความฮู้เก่าๆ ตี้ศรัทธาญาติโยมบางคนบางท่านอาจจะฮู้กั๋นอยู่แล้ว หรือบางเรื่องบางราวจะเป๋นเรื่องใหม่ เรื่องราวใหม่ๆ ตี้บ่เกยได้ยินตี้ไหน ก็จะนำมาอู้มานำเสนอ แต่ต๋อนนี้ต้านอาจ๋ารย์ก็ เดี๋ยวรอสัญญาณเปิ้นพร้อม ก็คงจะได้หื้อเปิ้นได้ทักทายกับศรัทธาญาติโยม ต๋อนนี้มาแล้วก็คงจะได้นิมนต์ต้านอาจ๋ารย์พระครูปลัดสิริมงคล ธีระญาโณ แห่งวัดท่าสบเมย จังหวัดละปูน ได้อู้จ๋าทักทายกับศรัทธาญาติโยม ต้านผู้ชม ต้านผู้ฟังกั๋นเหียก่อนเนาะ ขอนิมนต์ครับ เป๋นจาใดครับผม ต้านอาจ๋ารย์พระครู สัญญาณมาหรือยัง ต๋อนนี้สัญญาณก็คงจะขัดข้องตางเทคนิคนิดหน่อยเนาะ บ่เป๋นหยัง ศรัทธาสาธุชนต้านตังหลาย อินเทอร์เน็ตมีปัญหา อินเทอร์เน็ตมีปัญหา บ่าเดี่ยวนี้บ่ฮู้ว่าตังใด สถานก๋ารณ์เป๋นอย่างใดพ่อง ฟ้าฝน ญาติโยมตี้ฮับชมฮับฟัง สามารถตี้จะพิมพ์ข้อความเข้ามาทักทายกั๋นได้ ถวายก๋ำลังใจ๋ ลวดก็เปิ้นฮ้องว่าหยังก็ รายงานผลก๋านฮับชมฮับฟังมาได้ ว่าเป๋นจาใดพ่องสัญญาณ ว่าในสายพระอาจ๋ารย์ มาละ นิมนต์เน่อ นิมนต์ ญาติโยมตังหลาย อินเทอร์เน็ตมีปัญหา ก็เลยเข้าบ่ได้ครับอาจ๋ารย์ครับ หลุดๆ หายๆ ครับ ขมาอภัยด้วยครับ ครับ นิมนต์ทักทายกับญาติโยม ก็ขอไหว้สาบารมีท่านอาจ๋ารย์พระครูจันทสรการ ครูบาอาจ๋ารย์ตี้เคารพ ซึ่งท่านอาจ๋ารย์ท่านนั้นเป๋นครูบาอาจ๋ารย์ตี้สอนก๋านเตสน์มหาชาติหื้อกระผมอาตมาภาพ เจริญสุขสวัสดีท่านสาธุชนคนฟังตังหลายตี้ฟังอยู่ตางบ้านเนาะ วันนี้เป๋นโอกาสดีตี้ได้มีโอกาสมาอู้มาจ๋ากับท่านอาจ๋ารย์พระครูจันทสรการ เป๋นใดพ่องครับอาจ๋ารย์ ตางเจียงใหม่ฝนตกก่อครับ วันนี้ฟ้าฝนบ่มีครับ วันนี้ฮ้อนขนาดวันนี้ โอ้ ฮ้อนขนาดเนาะ ความบ่มี ต้องดูแลสุขภาพธาตุขันธ์ดีๆ เนาะอาจ๋ารย์ ครับ ตางปู๊นเป๋นจาใดพ่อง ฝน อากาศ ตางเพ แต่วันนี้ฝนตกครับ แต่วันนี้ก็ฮ้อนอบอ้าว ก็บดๆ มืดๆ เป๋นบางช่วงครับ ก็รอฝนตกอยู่ ว่าจะตกก็บ่ตก บ่ฮู้ต๋ามกรมอุตุว่าวันนี้จะตกหนักนี่นะครับ ก็ดักแซ็บเนี่ยครับ กรมอุตุบางวันก็แม่นขนาดนะ ตกเหมือนกั๋น อาจจะไปตกตี้อื่นเนาะ มันบ่ได้ตกต๋ามบ้านเฮา ครับ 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 ท่านอาจ๋ารย์ วันตี้ 22 นี่จะไปไหนวะครับ อ๋อ วันตี้ 22 พฤษภา ผมจะไปอันนี้อะ เปิ้นมีโครงก๋านอบรมพระวิปัสสนาจ๋ารย์ครับผม อบรมพระวิปัสสนาจ๋ารย์ตี้วัดพระธาตุศรีจอมตองนะครับ อันนี้ก็โครงก๋านฝึกอบรมพระวิปัสสนาจ๋ารย์รุ่นตี้ 15 เนาะ รุ่นตี้ 15 ครับ โอ้ สุดยอดครับ ตี้ศูนย์ศึกษา อนุโมทนาสาธุ พระวิปัสสนาจ๋ารย์ภาคเหนือครับ ตี้วัดพระธาตุศรีจอมตอง โอ้ ครับผม ไปไก๋เลยครับเนาะ ญาติโยม ครับ FC คงจะเติงหาเนาะ ครับ มีเพิ่มเติมวิชาความฮู้เนาะครับ ต้องศึกษา ครับ สุดยอดเลยครับ ครับ ครับ ท่านอาจ๋ารย์พระครูไปเข้าโครงก๋านอบรมมาแล้ว อยากเป๋นรุ่นปี้แล้วกา รุ่นตี้เต้าใดครับ อ๋อ ผมนะครับ ผมไปรุ่นตี้ 10 ครับ โอ้ รุ่นตี้ รุ่นตี้ 10 เป๋นรุ่นสุดท้ายของหลวงปู่พอดีครับ ตี้หลวงปู่มรณภาพ หลังจากอบรมเสร็จพอดีครับ ครับ โอ้ บุญบารมี ครับ ได้ตามหลวงปู่เนาะ ครับ ได้ตามหลวงปู่อยู่ครับ ก็ได้กำสั่งกำสอนข้อแนะนำเนาะ ของหลวงปู่ ได้กำลังใจ๋จากหลวงปู่เยอะแยะครับ ก็มีหลวงปู่เป๋น แรงบันดาลใจ๋หื้อลูกศิษย์ลูกหาครูบาอาจ๋ารย์ทุกต๋นทุกองค์ตี้เปิ้นไปอบรมนะครับอาจ๋ารย์ครับ ครับ แม่นครับ ครับ ครับ ก็วันนี้เฮาจะมาอู้จ๋าเรื่องหยังกั๋นดีครับอาจ๋ารย์ครับ ก็ตะกี้ตี้เกริ่นกั๋นไว้นะครับ ตะกี้ได้อู้กับศรัทธาญาติโยมไว้เกริ่นกั๋นว่า วันนี้ได้นัดกับต้านอาจ๋ารย์ ต้านพระครูปลัดสิริมงคล ว่าจะอู้เถิงเรื่องราวของพระเวสสันดร คือก๋านเตสน์มหาจาติ ครับ เถิงแม้ว่าช่วงนี้จะบ่ใจ้หน้ามันเตื้อเนาะ บ่ใจ้ฤดู ครับ ก๋านตั้งธรรมเตสน์ธรรม แต่ว่าหลักธรรมกำสอนตางพระพุทธศาสนานี่ ก็ไม่จำกัดกาลนี่หรอ อู้เมื่อใดก็ได้อะเนาะ คะแนนว่าเป๋นธรรมะ ครับ เป๋นธรรมะ ครับ เดี๋ยวญาติโยมก็จะถามว่า เอ๊ะ เรื่องพระเวสสันดรนี่เป๋นจาใด มันอยู่ในเนื้อธรรมมหาจาติ ตึง ครับ มีกี่ต๋อน มีกี่กัณฑ์ มี 13 กัณฑ์เนาะ ครับผม 13 กัณฑ์เนาะ ครับ ต้านอาจ๋ารย์นี่เตสน์กัณฑ์อะหยังครับ ผมก็เตสน์กู้กัณฑ์นะ ยกเว้นเสียงใหญ่ กู้กัณฑ์เนาะ แต่นะ แต่ ครับ แต่ก็มาตี้กุมารอย่างมันเนี่ยครับ แต่แล้วก็ โอ้ เรื่อง สุดยอดแล้วครับ อันนี้ผู้ท่องก็คือนักเตสน์ตุ๊จก นักเตสน์กุมาร อันนี้จากจังหวัดลำพูน ครับ ต้านอาจ๋ารย์พระครูปลัดสิริมงคล เตสน์ได้กู้กัณฑ์เหมือนกั๋นเนาะ แต่ถนัดกัณฑ์ใดครับ เตสน์ได้กู้กัณฑ์ครับ แต่กัณฑ์มาสีนี่ใค่อิดครับ ยอมต้านอาจ๋ารย์ เพราะต้านอาจ๋ารย์นี่เป๋นปรมาจ๋ารย์สุดยอดของเจียงใหม่ลำพูนของล้านนาไทยแล้วครับ ครับ โอ้ ครับ เถิงขนาดนั้น ได้ความฮู้จากต้านอาจ๋ารย์สั่งสอนมาเนาะ ตั้งแต่ไปเฮียนตี้วัดลอยเคราะห์ครับ รุ่นพุทธชยันตี ครับ 50 ปี๋แล้วนะอาจ๋ารย์เนาะ ครับ โอ้โห ครับ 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 ดีละ ดีละ จ้วยกั๋นเผยแผ่ไปนะครับเนาะ ครับ ช่วงนี้ตกงานอยู่ครับ บ่ได้ไปเตสน์ตังใด ครับ ใค่เขียนเนาะ ครับ ครับ เปิ้งได้ออกรายก๋านตวยกั๋น ถ้าคิวแน่น ครับ น่าจะบ่ได้มาละ ครับ อันตี้เปิ้นบ่ได้มาออกนี่คิวแน่นหมดครับเนาะ ไปออกก๋าน แม่น ออกงานหมดครับ แต่เฮาก็ถือว่าออกงานครับ อันตี้เปิ้นไปเตสน์นั่นคือเปิ้นไปจู๋ตี้เหรอ เปิ้นไป ครับ ไปด้วยตั๋วเอง แต่เฮาเผยแผ่ธรรมเหมือนกั๋น แต่ว่าเฮาแบบออนไลน์ ครับ เนี่ย คนฟังอาจจะนักเหลือสดๆ ก็ได้เนาะ เพราะว่า ครับ ทั่วโลกก็ได้นี่นะครับ ครับ ใค่ถามต้านอาจ๋ารย์ว่า ล้านนาไทยเฮานี่มีเอกลักษณ์ในก๋านเตสน์มหาจาติ โดยก่อนตี้ตุ๊เจ้าเปิ้นแต่ละกัณฑ์เปิ้นจะเตสน์มหาจาตินะอาจ๋ารย์ ครับ เปิ้นจะมีก๋านอื้อกาบ อื้อกะโลงเนาะอาจ๋ารย์เนาะ อ๋อ ครับ แม่น ครับ นะ อื้อกาบ อื้อกะโลง ญาติโยมอาจจะบ่เข้าใจ๋ คิดว่าตุ๊เจ้าฮ้องเพลงกา ตุ๊เจ้าจ๊อยซอกา อาจ๋ารย์ ครับ อยากจะหื้ออาจ๋ารย์ลองอธิบายหื้อญาติโยมดูว่า เอ๊ะ ยังหื้อเปิ้นจะต้องมีก๋านอื้อกาบ อื้อกะโลง ก่อนตี้จะมีก๋านเตสน์เนื้อธรรมมหาจาติ อาจ๋ารย์ครับ ขึ้นจื้อว่า อันนี้ขึ้นจื้อว่ากาบ กาบมันบ่ใจ้แก่นมันเตื้อ เนาะ บ่ใจ้แก่นเตื้อเนาะ ครับ แก่น แต่หมายว่าอย่างเฮาใส่คนโบราณเปิ้นมีกาบเก๊ากาบป๋าย กาบก็หมายถึงว่ามันกอบอยู่ตังนอก หมายความว่า ครับ ก่อนตี้จะเถิงเนื้อธรรมเนี่ย เปิ้นก็จะใส่กาบไปก่อน อย่างคนเฮาเนี่ยจะต้อง ตี้จะเข้าไปเถิงเนื้อหาสาระธรรมะ เนื้อธรรมแต๊ๆ เนี่ย ครับ จะต้องมีเปลือกมีปี๋เหียก่อน มีกาบ ก็เลยมีก๋านใส่กาบ แล้วก็เป๋นก๋านเฮียกจิตเฮียกใจ๋หื้อศรัทธาญาติโยมใจ๋ต้อม พร้อมตี้จะฟังธรรม แล้วก็ครูบาอาจ๋ารย์นักปราชญ์เปิ้นก็แต่งกาบมาเป๋นเรื่องเป๋นเรื่อง ไปเตสน์งานใดก็จะใจ๊กาบนั้น เปื้อหื้อสอดคล้องกับสถานก๋ารณ์ อย่างไปเตสน์บ้านใหม่ก็มีกาบบ้านใหม่ ฮ้องขวัญเสา อย่างหมู่นี้ ไปบ้านศพก็เตสน์ประวัติผู้ต๋าย เรื่องกาบสงสาร อนิจจัง ทุกขัง อนัตตา มันก็เป๋นก๋านสอดแทรกเนื้อธรรม ธรรมะไปในตั๋วนะครับ ถ้าหรือว่าจะเป๋นกาบสิทธัตถ์ออกบวช ก็จะเอาเรื่องราวของเจ้าชายสิทธัตถะมาแต่งเป๋นกาบ แล้วหื้อใส่ญาติโยมเปิ้นก็ได้ฟังต๋ามแบบเบ้าโบราณล้านนา โดยได้เนื้อหาสาระธรรมสอดแทรกเข้าไปโดยธรรมะทั้งนั้นเลยนะครับ เป๋นกาบเก๊า กาบเก๊ากาบป๋าย ก่อนตี้จะเข้าหาเนื้อธรรมนะครับ อันนี้ก็เป๋นตี้มาตี้ไปหรือแนวคิดของผมเน่อ ต้านอาจ๋ารย์จะมีอะหยังเสริม ครับ แถมพ่อง นิมนต์ครับ ครับ ก็เห็นด้วยกับต้านอาจ๋ารย์อย่างยิ่ง คนเฮาคนฟังเนี่ย ต้านอาจ๋ารย์เนาะ ครับ เปิ้น มีหลายประเภท เหมือนพุทธเจ้าบอกว่ามีเปรียบเสมือนกับดอกบัวสี่เหล่าเนาะ บางคนก็พร้อมตี้จะฟังธรรมเนาะ ท่านอาจ๋ารย์เนาะ ครับ บางคนก็มา ครับ บางคนก็มาเพราะหน้าตี้ บางคนก็มาเพราะความเปิ้นจวนมานะอาจ๋ารย์เนาะ บางคนจิตใจ๋ก็บ่ใค่พร้อมฟังธรรม เหมือนคนจะกิ๋นข้าวนะอาจ๋ารย์เนาะ ครับ จะต้องมีน้ำรองก่อน ก็คือจิบน้ำสักหน่อย หื้อคอมันชุ่มชื่น พร้อมตี้จะกิ๋นอาหารนะอาจ๋ารย์เนาะ คนฟังธรรมก็เหมือนกั๋นนะอาจ๋ารย์เนาะ อ๋อ ครับ ครับ ก็เหมือนกับเฮาจะปลูกเก๊าไม้ ปลูกอะหยังนะครับ ก็จะต้อง ดินตี้มันแข็งอยู่ ก็ทำหื้ออ่อนโดยก๋าน เหมือนอาจ๋ารย์บอกว่า โน้มน้าวจิตใจ๋ด้วยก๋านใจ๊กาบ ซึ่งพระภิกษุสามเณร พระนักเตสน์อย่างท่านอาจ๋ารย์นะเนาะ ยังได้สอนผมเขานะ ก็จะสอนนะ ก๋านขึ้น ก๋านลง ก๋านเหินสูง เหินต่ำเนาะอาจ๋ารย์เนาะ ครับ จะมีสัญลักษณ์ มีอย่างเนี้ยครับเนาะอาจ๋ารย์เนาะ ครับ ก็ว่าคนฟังอาจจะอยากใค่ฮู้ อยากใค่ฟังว่า เอ๊ะ เปิ้นขับขานกาบนี่ เปิ้นทำอย่างใดกั๋นเนี่ยอาจ๋ารย์ อยากจะขอท่านอาจ๋ารย์จ้วยเมตต๋า ลองอื้อกาบสักถ้อย สักหน่อย หื้อญาติโยมได้ฟังเป๋นบุญหูบุญต๋าบุญใจ๋เอาละ วันนี้ญาติโยม กาบเดี๋ยวหื้อ อันต้านพระครูปลัดสิริมงคลว่ากั๋นแล้วกั๋น ก็เดี๋ยว เพราะว่าตี้ผ่านมานี่เปิ้นเป๋นแปดเป็งเนาะ ครับ แปดเป็ง เปิ้นก็มีประเพณีสรงน้ำพระธาตุดอยสุเตพ แล้วก็วัดหลวงละปูนเนาะ ก็เดี๋ยวจะเอา ครับ กั๋นลงมาว่าหื้อฟังกั๋นแล้วกั๋น อ้อ มันล่ามได้หลายเน่อ ถ้ามันผิดพลาดก็ขอสุมาอภัย โอ้ เดี๋ยวถ้าฟัง ญาติโยมตังหลาย ญาติโยมตังหลาย ถ้าฟังเน่อ ตั๊กตายกั๋นมาได้ กดไลก์กดแชร์ มีแต่ได้บุญ วันนี้เป๋นบุญหูท่านอาจ๋ารย์วัดทุ่งเมืองน้อย พระครูจันทสรการ พระนักเตสน์จื้อดังกั๋นมาซี จะได้อื้อกะโลง เป๋นมงคลหื้อเฮาต้านตังหลายฮับฟังกั๋น ตั้งใจ๋ฟังเน่อเนาะ ท่านอาจ๋ารย์เนาะ ครับ ขนาดนั้นเน่อ เดี๋ยวไปฟังยกฟังยอกั๋น เดี๋ยวศรัทธาจะถอนกั๋นเตสน์นะ บ่ไหวนะ มีแต่เพิ่มก็เพิ่มครับอาจ๋ารย์ครับ ครับ มีแต่เพิ่มก็เพิ่ม จะว่า ครับ สักบทเน่อ อันนี้เป๋น ครับ โคลงสี่สุภาพ กำไทยเปิ้นว่าโคลง กำเมืองว่ากะโลงนะ เพราะฉะนั้นศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋ฟังกั๋นเหียก่อน อัญเจิญสุเตพเจ้า เจดีย์ พระเสตังคามณี โลกไหว้ พระสิงห์เลือลังสี กวนก้าเมืองเฮย ขอจุ่งมาอภิบาลใก้ อยู่โดยสวัสดี อันนี้เป๋นกะโลงหรือว่าโคลงสี่สุภาพนะครับ อันนี้ก็จะเป๋นเรื่องของดีในเจียงใหม่ มีพระธาตุเจ้าดอยสุเตพ มีพระเสตังคมณี มีพระสิงห์หลวงนะครับ อันนี้ก็เป๋นสิ่งตี้สักการะปู๋จาของคนเจียงใหม่ ได้มาแต่งเป๋นโคลงสี่สุภาพ หรือว่ากะโลงแบบล้านนาได้ว่าจบลงไป ต้านอาจ๋ารย์พระครูปลัดสิริมงคลสาธิตหื้อญาติโยมได้ฟังได้นะครับ เป๋นสิ่งมังคละตังนั้นนะครับ ครับ นิมนต์ โอ้ นิมนต์ ฟังไปเคิบเคิ้มปอจะหลับแล้วท่านอาจ๋ารย์ ม่วนอกม่วนใจ๋นะ เสียงเหมือนกับอันน้ำออกจากรินทองคำนะอาจ๋ารย์เนาะ เสียงใสว่องว่องว่อง เป๋นบุญหูแต๊ๆ ตี้ญาติโยมตังหลายได้ฟังท่านอาจ๋ารย์ของอาตมาภาพเนาะ อ้าว มีก๋าน นิมนต์ มีงานนิมนต์ได้เน่อ ก๋านเอกเปิ้นมาซีวัดทุ่งหมื่นน้อย รับรองบ่ผิดหวัง ปะเคาะฮ้องขวัญเปิ้นก็ไปหมด ไปใก้ไปไก๋เปิ้นไปหมดนะอาจ๋ารย์เนาะ เอากาบเสียงใหญ่บ่อาจ๋ารย์เนาะ เสียงน้อยแต๊นี่ อาย ก็ได้ ท่านอาจ๋ารย์ ญาติโยมได้ฟังเนาะ ครับ เอากราบตุ๊จกบ่นะอาจ๋ารย์เนาะ เอ้า เอาหลังว่าแล้วครับ เวลาเปิ้นจะเตสน์กั๋นตุ๊จก เปิ้นก็จะ คือกราบสักเล็กสักน้อย แบบว่า สุนันตุ โภนโต ฟังละ ฟังลา ศรัทธาตังหลาย ตังเด็กญิงจาย หลวงหลายใหญ่น้อย คือแป๋งใจ๋หนิ่มเรียบร้อย แล้วก็ฟังไปบัดนี้แลนาเนาะ สั้นๆ อาจ๋ารย์เนาะ ครับ ครับ ว่าครับ สุนันตุ โภนโต ฟังรา ฟังรา มูลศรัทธาตังหลาย ตังเด็กญิงจาย หลวงหลายใหญ่น้อย หื้อแป๋งใจ๋นิ่มเรียบร้อย แล้วก่อยนิ่งฟังไป บัดนี้แลนา อ๋อ สมมาอภัย สุ้มเสียงบ่ค่อยดี เพราะว่าเจ็บขาครับ อ๋อ เจ็บขา เกี่ยวหยังกับเจ็บขาฮะ ขากรรไกรครับ อ๋อ ขากรรไกรนะ ครับ เสียงอาจจะบ่ค่อยม่วนค่อยหวานเหมือนว่าตุ้งเหมือนน้อยเน่อ อันนี้เสียงตุ๊จก เสียงแบบคนเฒ่าคนแก่เนาะอาจ๋ารย์เนาะ ครับ พูดถึงเรื่องเสียงนะครับ ก็จะแต่ละกัณฑ์ แต่ละกัณฑ์เปิ้นก็จะมีเสียงเฉพาะแต่ละกัณฑ์นะครับ อันนี้ ครับ ก๋านเตสน์ธรรมแบบพื้นบ้านล้านนาบ้านเฮา เปิ้นก็จะจัด ครับ เสียงนี้เปิงกับกัณฑ์นี้ อี้เนาะ อย่างต้านอาจ๋ารย์ ครับ ต้านพระครูปลัดสิริมงคล เตสน์ไป เตสน์กัณฑ์ตุ๊จก เปิ้นก็จะใจ๊ระบำเสียงใหญ่ เพราะว่าเนื้อหาสาระเกี่ยวกับชูชก อี้เนาะ เกี่ยวกับชูชก กัณฑ์มัทที กัณฑ์กุมาร เป๋นเรื่องราวของกัณหาชาลี แล้วก็มัททีเป๋นส่วนใหญ่ เปิ้นก็จะใจ๊เสียงน้อยเนาะ เสียงน้อย เสียงก๋างได้อยู่นะครับ กุมารระบำ ครับ ส่วนเสียงเณรน้อย เสียงน้ำนมเนี่ย เปิ้นจะเปิงกับกัณฑ์สักกติ สักกติเนี่ยเป๋นเรื่องราวของกัณหาชาลี เป๋นคนนัก จะใจ๊เสียงเณรน้อย เสียงน้ำนม กัณฑ์มหาราช กัณฑ์นกร อันนี้เป๋นเรื่องราวของพระเจ้ากรุงสญชัยเนาะ แล้วก็เป๋นเรื่องราวพระเวสสันดร ก็จะใจ๊ระบำเสียงใหญ่ มหาราชกา ชูชกกา นกรกาเนี่ยใจ๊เสียงใหญ่ เสียงน้ำนมก็สักกติ อาจจะเปิง ครับ น้อย เสียงก๋าง กัณฑ์มัทที กัณฑ์กุมาร นอกนั้นก็ใจ๊เสียงหยังก็ได้ทั่วไป เอกลักษณ์ของใผของมัน อันนี้ก็เปิ้นจัดไว้เป๋นอย่างนี้นะครับ มันจะเปิงกับเนื้อหาเปิ้น อาจจะอู้เถิงเรื่องธรรมะตี้อยู่ในกัณฑ์พระเวสสันดร พระเวสสันดรนี่เปิ้นหื้อหลักธรรมอะหยังครับ ในเรื่องของพระเวสสันดรเนี่ย ตี้สามารถเอามาประยุกต์ใจ๊หื้อญาติโยมได้ใจ๊ในยุคปัจจุบันได้ ได้ให้ธรรมะอะไร ข้อคิดอะไรในเรื่องพระเวสสันดร ต้านอาจ๋ารย์นิมนต์ว่ามาแล้วครับ ครับ โอ้ ถามยากแต๊ยากว่าเนาะ บ่ได้เตรียมกั๋นมาก่อน หลักธรรม เฮาก็มีนักครับ ต้านอาจ๋ารย์เนาะ เนาะ หลักธรรมมีมากมายนัก ถ้าเฮาจะอู้เถิงเรื่องของธรรมมหาชาติเวสสันดรชาดกครับ แต่ว่าพระชาติสุดท้ายของพระพุทธเจ้าก่อนตี้จะทรงตรัสรู้เป๋นพระพุทธเจ้า ทรงเสวยพระชาติ ชาติสุดท้ายเป๋นพระเวสสันดร บำเพ็ญทานบารมี ก็คือก๋านหื้อทานเนาะ ต้านอาจ๋ารย์เนาะ บารมีอี้เนาะ ครับ ทานบารมี ก็เป๋นตั๋วอย่าง เป๋นไอดอล เป๋นต้นแบบเนาะ ต้านอาจ๋ารย์เนาะ ครับ แบบอย่างของผู้หื้อตี้ยิ่งใหญ่ครับเนาะ ต้านอาจ๋ารย์เนาะ ครับ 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 พระเวสสันดรนี่จะหื้อหมดกู้สิ่งกู้อย่าง บ่ว่าจะเป๋นแก้วแหวนเงินคำเนาะ ทรัพย์สิน ครับ เงินทอง จ๊างม้างัวควาย แม้แต่พระโอรสพระธิดา พระมเหสี จ๊างกู้บุญบารมี อะหยังต่างๆ พระองค์สามารถบริจาคหื้อกับคนตี้มาขอได้ เปิ้นถือว่าใจ๋ดีใจ๋บุญเหมือนพระเวสสันดรเนาะ ท่านอาจ๋ารย์เนาะ ครับ อ๋อ พระธาตุ ครับ พระธาตุนี้เด่นตี้สุดก็คือทานบารมีอี้เต๊อะเนาะ ครับ เป๋นเรื่องของก๋านบำเพ็ญทานครับ ก๋านให้ทานบารมีครับอาจ๋ารย์ครับ ครับ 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 เรื่องพระเวสสันดร เปื้อปรารถนาเป๋นพระพุทธเจ้านะครับ เปิ้นมีจุดมุ่งหมายเนาะ เป้าหมายของเปิ้น จุดมุ่งหมายครับ เป้าหมายคือได้ตรัสรู้เป๋นพระพุทธเจ้า นำสรรพสัตว์ทั้งหลายข้ามพ้นจากโอฆะสงสาร ก็คือก๋านเวียนว่ายต๋ายเกิดในวัฏสงสาร ได้เข้าสู่พระนิพพานเนาะ ท่านอาจ๋ารย์เนาะ แล้วท่านอาจ๋ารย์มีหยังจะเสริมครับ เรื่องของธรรมะครับ ธรรมะเฮาเจาะไปเป๋นคนเลยเนาะ ตั๋วละครแต่ละตั๋วในเรื่องของพระเวสสันดร ครับ ละครตั๋วหลักก็คือพระเวสสันดร พระเวสสันดรนี่หลักธรรมตี้เด่น อย่างตี้อาจ๋ารย์ท่านพระครูปลัดสิริมงคลว่า ก็คือทานบารมี คือก๋านหื้อเนาะ ก๋านหื้อขั้นสูงสุดเลย หื้อขั้นสูงสุด ประก๋านตี้สองคืออุเบกขา คือก๋านวางเฉยในความตุ๊กข์ บ่ใจ้ได้สบายหรอก บ่ได้สบาย ต้องเดินต้าเดินตางเข้าไปสู่เขาวงกต ไปสู่ป่าหิมพานต์เนี่ย ก็ต้องใจ๊ เจอความตุ๊กข์ ความยากลำบาก ประก๋านต่อมาคือขันติ อดทนต่อความเจ็บปวดทั้งด้านร่างกาย ด้านจิตใจ๋ เจอเปิ้นขับไล่มาก็ต้องใจ๋ดีสู้เสือนะ บ่ได้เอะอะโวยวายหยัง ต่อมาก็คือวิริยะ ก็คือความเปียรในก๋านบำเพ็ญบารมี อันนี้จะเป๋นธรรมะตี้เด่นของตั๋วละคร ก็คือพระเวสสันดรนะครับ ในเรื่องพระเวสสันดรชาดก ส่วนนางมัทรีเนาะ ครับ นางมัทรีนี่เป๋นใผครับ เป๋นใผ นางมัทรีนี่ต้องถามท่านอาจ๋ารย์ว่าเป๋นใผ เพราะท่านอาจ๋ารย์เตสน์กั๋นมัทรี ครับ อันเดียวก็เสริมกั๋นเนาะ นางมัทรี ครับ ก็เป๋นภริยา เฮาใจ๊ภาษาง่ายๆ หื้อจาวบ้านเปิ้นเข้าใจ๋ ครับ เป๋นภริยาหรือว่ามเหสีของพระเวสสันดรเนาะ เป๋นภริยาตี้ กู้บุญกู้บารมีกั๋นเนาะ ท่านอาจ๋ารย์เนาะ เปิ้นเป๋นกู้ผัวตั๋วเมียกั๋นแต๊ๆ ว่ากู้ ครับ กู้สร้างกู้สม กู้บุญ กู้บารมี กู้สร้างกู้สม ครับ ครับ เป๋นภรรยาตี้มีความจงรักภักดี เสียสละฮ่วมตุ๊กข์ฮ่วมสุขกับสามีแล้วก็ลูกอย่างสงบ เพราะว่าหยัง ในธรรมเปิ้นบอกว่า ต๋อนตี้เปิ้นขับไล่พระเวสสันดรออกบ้านออกเมืองเนี่ย ป้อแม่เปิ้นจะหื้อนางมัทรีกับลูกอยู่ในวัง นางมัทรีบ่ยอม โอ้ สามิกา ข้าพเจ้าจะเข้าป่าเข้าแพะไปตุ๊กข์ไปยาก จะหื้อข้าเจ้ามาสุขสบายอยู่ในฮั้วในวังคงเป๋นไปบ่ได้ พระเวสสันดรอยู่ตี้ไหน เจ้าก็จะอยู่ตี้หั้น ในธรรมเปิ้นหมายความว่าอย่างนั้น อ๋อ มีความซื่อสัตย์ จงรักภักดีต่อสามิกา นะครับ อันนี้ก็ได้หลักธรรมอย่างนึ่ง สัจจะ สมัยเดียวนี้ยากเนาะ ท่านเนาะ โอ้ นักแก่เน่อเนาะ ตี้จะฮักกั๋นซื่อสัตย์กั๋น ครับ มีเหมือนกั๋น แต่ตี้มันลงข่าวนี่มันบ่ใจ้บ่ได้เนาะ อันตี้มีก็มี ครับ ตี้เฮาหันในชีวิตประจ๋ำวัน บ่ใจ้ว่าอาจ๋ารย์เนาะ ผัวต๋ายใหม่ๆ นี่ เมียไห้อาจ๋ารย์เนาะ น่ะ อู้เถิง พอได้ทำบุญ 100 วัน แต่งงานใหม่แล้วนะ ท่านอาจ๋ารย์เนาะ มีก่อ มีครับ มี มันมี ครับ เรื่องเล่าเนาะ จะว่าจะเป๋นเจี้ยตลกบ่ได้ ครับ เจี้ยตลก ครับ มี ท่านอาจ๋ารย์ก็คงจะเกยได้ยิน เพราะว่ากู้สามีภริยานี่นะ สามีเนี่ยต๋าย ต๋ายแล้วก็เอาไปฝัง สมัยแต่ก่อนเอาไปฝัง เอาไปฝัง ครับ แล้วก็มีเมียเปิ้นเนี่ย จะมาวีตี้หลุมศพกู้วันกู้วัน จาวบ้านจาวจองก็หันใส่ เอ๊ะ อี่น้องนี่หยังมาฮักผัวฮักแต๊ฮักว่า ผัวอยู่ในดินก็กั๋วผัวฮ้อน เอาวีมาวีวับวับวับ ตี้หลุมศพ จาวบ้านก็ปากั๋นอินดูแล้วก็สังเวช ปรากฏว่ามีคนเข้าไปถามว่า ตัดอกตัดใจ๋เต๊อะอี่น้องเอ๋ยเนาะ จะไปโศกเศร้าเสียใจ๋หยังล้ำเหลือเนาะ สามิกาเปิ้นก็เสี้ยงบุญไปสู่บุญละ บ่ต้องมาตุ๊กข์มายากมาวีวับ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 หื้อเปิ้นละ เปิ้นบ่ฮู้สึกฮู้สาหยังละอี่เนาะ ปรากฏว่าบ่ใจ้แล้วเจ้า อี่เนาะ อี่น้องนั่นก็ว่า มันสั่งไว้ว่า ถ้าข้าต๋ายไปน่ะ หลุมศพข้าบ่แห้งนี่ไปฝังเอาผัวใหม่เต๊อะ มันว่า เออ มันจะคืออันตี้มันวีนี่จะคือหลุมศพแห้งไวๆ เนาะ แห้งไวๆ จะได้เซาะใหม่ ธัมโม สังโฆ อี้ก็เป๋นมีแต่ นี่มัน ครับ เป๋นเจี้ยตลกเล่า ครับ เพราะฉะนั้นหลักธรรมของนางมัทรี อย่างตี้ผมบอกไว้ มันมีความสัจจะเนาะ ซื่อสัตย์ บ่ทอดทิ้งสามีในยามทุกข์ยากเนาะ สัจจะ มีเมตตากรุณา ก็คือความฮักอันบริสุทธิ์ต่อสามีและลูก อธิษฐานบารมีตั้งใจ๋มั่นในความดีละ ขันติบารมีอดทนสูงสุด แม้ใจ๋จะแทบขาดเมื่อลูกพลัดพรากไป ก็มีความขันติ ครับ บารมี อันนี้เป๋นหลักธรรมตี้ได้จากนางมัทรี สามารถเอาไปประยุกต์ใจ๊ในปัจจุบันได้อย่างใด ต้านอาจ๋ารย์ อย่างใดครับ ก็ต้องมีเหมือนอาจ๋ารย์บอก รักเดียวใจ๋เดียว บ่เกี่ยวรักสองเนาะ แม่ปองรักสาม แม่ตามรักสี่ รักห้าไม่มี รักนี้มีแต่เธอกับฉันเนี่ยเนาะ ต้านอาจ๋ารย์เนาะ อ๋อ มันต้องอย่างนั้น ขออ้ำล้อมละ แหมล้อมละ ญาติโยมฟังบ่ตัน เอาใหม่ละ ญาติโยมฟังบ่ตัน รักเดียวใจ๋เดียว ไม่เกี่ยวรักสอง แม่ปองรักสาม แม่ตามรักสี่ รักห้าไม่มี รักนี้มีแต่เธอและฉันว่ะ อ๋อ นี่ต้อง ครับ ต้องอย่างนี้ ครับ ต้องอย่างนี้เนาะ มันลังญาติโยมตี้กิ๋นข้าว ถ้าอย่าสดออกปากหมดละหมด ครับ ตุ๊เจ้านี่มาจังว่า ครับ พูดเถิงสามีภรรยาถ้าบ่นอกใจ๋กั๋นนี่ ชีวิตสมรส ชีวิตครอบครัวจะมีความอบอุ่น และมีความสุขความเจริญเนาะ ต้านอาจ๋ารย์เนาะ โอ้ แต๊ก่ะ แต๊ก่ะ ครับ แต๊ คุณโยม โยมชุติการ ครับ ตรอดพยัญเนาะ สาธุ กราบนมัสการสาธุเจ้า อยู่ลำปางบ่ฮู้ฟังนี่เนาะ โอ้ มาไก๋ เห็ดถอบออกแล้วกั๋นน่ะเนี่ย เอาคุณโยมเรนู ชัยวงศ์ น้อมกราบสาธุเจ้าค่ะ สาธุเจริญพรเน่อ คุณโยมเรนูเน่อ อันนี้จังหวัดหยังบ่ฮู้เนาะ โยมเรนูเนี่ย เรนู ชัยวงศ์ เอ้ย เจียงใหม่นะก้านี่เนาะ โอ้ เอฟซีต้านอาจ๋ารย์พระครูเนาะ เอฟซีเฮามาสักคนเฮาวันเนี่ย ฮะ นั่ง อัน เอฟซี เห็ดถอบไปก้า อันอู้จ๋าธรรมนะก้า ครับ เอฟซีหน้าหมู่ เอฟซีหน้าหมู่เนาะ ครับ อาจ๋ารย์มีข้อคิดหรือว่าธรรมะอะหยังสอนจิตสอนใจ๋หื้อกับ ก๋านดำรงชีวิตแบบครอบครัว สามีภรรยา มีหยังธรรมะเสริมหื้อญาติโยม กับบางครอบครัวอาจจะมี ปัญหาหยังเกิดขึ้นก้า บ่เข้าใจ๋กั๋นก้า เฮาใจ๊ธรรมะอะหยังไปในก๋านประคับประคองชีวิตคู่ อาจ๋ารย์มีก่อครับ ประคับประคองชีวิตคู่ครับ ก็มีธรรมะของพระพุทธเจ้าหลายอย่างเนาะ ครับ กำว่าครอบครัวเนี่ยแยกเป๋นสองศัพท์เนาะ ต้านอาจ๋ารย์เนาะ อ๋อ ครอบก็คือเอาเข้าไปครอบไว้ ครับ ครอบครัวก็คือ จากชีวิตหนึ่งชีวิตเนาะอาจ๋ารย์เนาะ ครับ สามีภรรยาก็สองชีวิต มีลูกก็สามชีวิต ลูกกี่คนก็นับไป ครับ ป้อผัวแม่ผัว ปี้ป้าน้าอาญาติแหมเนี่ย ก็อยู่ร่วมกั๋นเนี่ยอาจ๋ารย์ ย่อมมีก๋านกระทบกระทั่งกั๋น เปิงใจ๋บ่เปิงใจ๋เนาะ ขัดอกขัดใจ๋กั๋นเป๋นธรรมดา สิ่งตี้สำคัญเนี่ย ต้านอาจ๋ารย์ ก๋านใช้ชีวิตคู่เนี่ย เป๋นเรื่องของคนสองคน ก็จะต้องมีความเข้าใจ๋ หันอกหันใจ๋ หื้ออภัยซึ่งกั๋นและกั๋น อย่างกำโบราณว่า ถ้าผัวเป๋น ไฟ ก็หื้อเมียเป๋นน้ำเนาะ ต้านอาจ๋ารย์เนาะ ครับ น้ำมันกั๋นหยัง น้ำนะครับ อ๋อ ถ้าเป๋นน้ำมันก็บุบเนาะ น้ำมันเบนซินก็เรียบร้อย ครับ ก็เดี๋ยวก็ก๋ายเป๋นมวยกู้เอก ต๋อนแรกก็เป๋นบุพเพสันนิวาสจัดดีเนาะ ครับ เอาเข้าก็เป๋นบุพเพอาละวาสครับ บุพเพอาละวาสไปเหีย เออ บุพเพอาละวาส ครับ เอาไปเอามาก็ก๋ายเป๋นมวยคู่เอกครับ ครับ ดังนั้นก็ชีวิตคู่สามีภรรยาครอบครัวก็จะบ่มีความสุขเนาะ ต้านอาจ๋ารย์เนาะ ครับ ครับ อ๋อ โอ้ สาธุ สาธุ นี่ ต้องมีธรรมะประคับประคองเนาะ ผัวเป๋นไฟ ครับ เมียใส่ใจ๋เป๋นน้ำ ครับ จะไปฮ้อนจ๋นฮ้อนบ่ได้เนาะ ครับ ถ้าคนใดฮ้อนก็คนนั้นเย็นนะ มันจะได้คู่กั๋น ครับ อันนี้เป๋นหลักธรรมของก๋านใช้ชีวิตคู่หรือว่าครอบครัว ครอบครัว ตั๋วละครต่อมาต้านอาจ๋ารย์ครับ กัณหาชาลี ครับ กัณหาชาลีนี่เป๋นลูกของพระเวสสันดรกับพระนางมัทรีเนาะ ใช่ หรือว่า ครับ ถ้ากำศัพท์เปิ้นก็จะว่าเป๋นโอรสเป๋นธิดานี่เนาะ ครับ แล้วก็ต้อง ละอ่อนนี่น่าเอ็นดู น่าเอ็นดู เพราะว่าหยัง มันต้องร่วมรับชะตากรรมกับคนใหญ่ ต้องจากป้อจากแม่ ละอ่อนกี่ขวบเนี่ย พลัดพรากละเปิ้น เหมือนกับลูกกงอะ ป้อหื้อไปตางใดก็จ๋ำเป๋นได้ไป เพราะว่ามีความกตัญญู สาธุ เนี่ย ดูละอ่อนไปกับปู่พราหมณ์เนี่ย ปู่พราหมณ์บ่ใจ้ว่าเอานั่งล้อไปเมื่อใด ในธรรมเปิ้นว่าใด เปิ้นเอา นั่งเครื่องบิน เครื่องมัด เถาวัลย์ มัดมือ ลากตวยฟาดตวยหยัง น่ะ โอ้ แต่เนาะ ก็เลย โหดร้ายเนาะอาจ๋ารย์เนาะ ถ้าเป๋นบ่าเดี่ยวนี่มีคลิปเนาะ มีนี่ก็โซเชียลถ้าจะรุมด่าพราหมณ์ชูโชคขนาดเนาะ ตี้ไปตี๋ลูกเจ้าฟ้ามหากษัตริย์ อาจ๋ารย์เนาะ บ้านปู่พราหมณ์นี่บ่มีตี้จอดรถทัวร์กั๋นแล้วหั้นน่ะ ครับ จะใดครับ บ้านปู่พราหมณ์เป๋นอย่างใดก่อ ในธรรมว่าใดก่อ ส่วนอันว่าเฮือนปู่พราหมณ์จูจกก็เต้ามีสี่เสา เอาไม้เป้าหนุ่มมาแป๋งย่องแย่ง แม่นว่าหมาขึ้นแกว่งหางก็ไหว แม่นว่าแมวไอก็จายอะครับ เป๋นไม้เป้าหนุ่มสี่เสาเนาะ บ่ได้เตศน์เมินยังจ๋ำได้อยู่อ่ะ สุมาเต๊อะ หมาขึ้นแกว่งหางก็ไหว แมวขึ้นไอก็เซิ่งเนาะ มัน ครับ รถทัวร์จะเต็มขวางบ้านมันน่ะเนาะ ครับ รถทัวร์ก๋ายบ่ได้ก็ถล่มแล้วครับเนาะ สุมาเต๊อะ ครับ ครับ อันนี้คือกัณหาชาลี หลักธรรมตี้ได้จากกัณหาชาลี หลักธรรมตี้ได้จากกัณหาชาลี นึ่ง ตี้หันชัดเจนก็คือความกตัญญูเนาะ ต้านอาจ๋ารย์เนาะ ใจ้ละครับ เป๋นลูกตี้ดี มีความกตัญญูเนาะ ครับ ครับ กตัญญู บ่โขดบ่หยังพระบิดามารดาเปิ้นยกหื้อคนอื่น เปิ้นดูว่าเปิ้นขอลูกเปิ้นเป๋นเฮือสะเปา เปื้อตี้จะหื้อป้อข้ามป๊นไป เนาะ ครับ ขอลูกเป๋นสะเปาคำอย่างเนี้ย อยู่ในธรรมนะ หื้อป้อ ครับ ได้ข้ามป๊นวัฏสงสารไปเถิงนิพพานฝั่งก้ำหน้าอย่างเงี้ย นี่คือความกตัญญูตี้กัณหาชาลีมี ประการตี้สองคือขันติ ความอดทน เถิงว่าละอ่อนในวัยนั้นต้องมีความอดทนสูงเหมือนกั๋น แต่อย่างใดก็ต้องไห้เนาะ อย่างในธรรมเปิ้นยังว่า อ้อ ไห้ซึกๆๆ เหลียวผ่อตังหลังตวยแม่เมื่อใดจะมาอี้น่ะ กัณหา ครับ ชูโชคฝาดไปเนาะ ตึงไห้ตึงฮ้อง เป๋นตี้เอ็นดู มีความอดทน ใค่ฟังกาบกุมารละบันสักถ้อยนะอาจ๋ารย์ น่ะ กั๋วเวลาบ่ค่อยปอ เวลาบ่ค่อยปอ โอ้ หมดเหลือเวลา 20 นาทีครับ ครับ เดี๋ยวตั๋วละครบ่จบจังลุนเนาะ เดี๋ยวถ้ามีเวลาเนาะ บ่จบ บ่จบ ไว้วันจันทร์หน้าครับ วันจันทร์หน้า ครับ ต่อไปก็อธิษฐานบารมีนะ ตั้งใจ๋ยอมเสียสละในวิถี ครับ โพธิสัตว์ของป้อ เพราะฉะนั้นอันนี้เป๋นหลักธรรมตี้เกิดขึ้นในตั๋วของกัณหาชาลี ลูกสมัยบ่าเดี่ยวลอต้านอาจ๋ารย์ ยุคปัจจุบันนี้ลูกตี้ดีควรเป๋นอย่างไร ครับ ต้านอาจ๋ารย์จะมีธรรมะอย่างใดหื้อ อาจ๋ารย์เป๋นพระวิทยากรเนี่ย ไปอบรมละอ่อนเยาวชน ครับ หันอาจ๋ารย์ถ่ายรูปมาจะมีละอ่อนไห้ เพราะว่าหยัง เป๋นหยังละอ่อนเถิงไห้ อาจ๋ารย์ไปอบรม เคี้ยวละอ่อนไห้กา ลู่ขนมละอ่อนกา ละอ่อนตี้ไห้นี่มันใจ้หยังครับ เทคนิคมันมีง่ายนิดเดียวครับอาจ๋ารย์ อาจ๋ารย์ลองเล่า เตรียมยาหม่องไปนักๆ หื้อเขาแกวดแล้วทาแก่นต๋า ไห้เลยเนาะ อ๋อ ไห้เลยครับ น้ำต๋ามันไหลเพราะมันฮ้อนยาหม่อง อ๋อ ครับ เทคนิคที่คุณไม่รู้นี่เนาะ เทคนิค อันนี้ ที่คุณไม่รู้ ละอ่อนยุคปัจจุบันต้องมีธรรมะอะหยังในก๋านดำเนินชีวิตของเขาครับ ละอ่อนมีอะหยังสอนเขาก่อครับ เยาวชนยุคปัจจุบันนี้ ครับ ยุคปัจจุบันนี้เฮาก็เป๋นตี้อันฮู้กั๋นว่าเป๋นยุคโซเชียลนะต้านอาจ๋ารย์เนาะ ครับ ถูกต้อง สื่อสมัยบ่าเดี่ยวมีอิทธิพลต่อชีวิตของละอ่อนนัก สมัยแต่ก่อนรุ่นหมู่เฮา ป้ออุ๊ยแม่ป้า รุ่นอาจ๋ารย์ รุ่นผู้เขาเป๋นละอ่อนเนาะ เฮาบ่ ครับ จะมีของหมู่นี้นะต้านอาจ๋ารย์เนาะ แต่กะ บางทีเล่นบ่าข่างพ่อง เตะฟุตบอลกั๋นพ่องเนาะ เล่นบ่ากอนกั๋นพ่องนะอาจ๋ารย์เนาะ แต่ก็มีความสุขนะ เล่นหน่วยบ่ากอนครับ คืออะหยังครับ ผมบ่ฮู้จักเนาะ อ๋อ อาจ๋ารย์บ่ตันแต๊อี้ แต่กะ หน่วยบ่ากอนตี้เฮาแป๋งขีดเส้นสี่เหลี่ยมผืนผ้ายาวๆ ครับ ครับ แล้วก็เอาผ้านะครับ มาหยิบกับเม็ดบ่าขามผสมกับอันทราย บ่หื้อมันหนักเกินไปครับ หมอก เอาไว้แป๊บๆ หมอกเป๋นถุงปกน้อยๆ ครับ ครับ แล้วก็ จะอยู่กั๋นตี้สี่เหลี่ยมผืนผ้าป๋ายซ้ายกับขวา แล้วก็หื้อคนอยู่ตังในหั้นนะครับ แล้วคนสองคนก็เอาอุปกรณ์เอาถุงนั้นนะ หรือว่ากระดาษปันๆ หนังว้อง จ้งกั๋นไปจ้งกั๋นมาครับ ถ้าขว้างโดนคนไหนคนนั้นก็ออกครับ จะเหลือคนสุดท้ายครับ ก็คนสุดท้ายนี่ก็บางคน คนเอวพลิ้วเนาะ คนผอมเอวพลิ้วหลบเก่ง ขว้างเต้าใดมันก็บ่โดนครับ วิธีก๋านสองคนนี่ก็คือจะต้องโยนไปโยนมาหื้อมันหล่นไปหล่นมา อ่อนๆ แล้วก็ทำท่าจะขว้างหลอกเลยครับ แล้วถึงจะขว้างโดนนะครับ ครับ อ๋อ นี่เป๋นก๋านละเล่นสมัยแต่ก่อนเนาะ ก๋านละเล่นสมัยแต่ก่อนครับ แต่บ่าเดี่ยวนี้ละอ่อนก็จะเล่นมือถือจ้ะเนาะ ครับ ครับ ดีก็มีในมือถือหั้นเนาะ ฮ้ายก็มีในมือถือนะอาจ๋ารย์เนาะ ครับ บุหรี่ไฟฟ้าละอ่อนก็สั่งซื้อง่าย สูบไปก็ปอดพังเนาะอาจ๋ารย์เนาะ บ่าเดี่ยวนี้อันตราย บางทีก็มีสื่อแฝงด้วยภัยต่างๆ ลามกอนาจารอาจ๋ารย์เนาะ ครับ เกมบางอย่างก็มีความรุนแรง ทำหื้อเด็กซึมซับความรุนแรง ก๋ายเป๋นเด็กก้าวร้าวเนาะอาจ๋ารย์เนาะ ครับ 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 มีส่วน ครับ มีส่วน แล้วก็อีกอย่างนึ่งทำหื้อเด็กตกเป๋นเหยื่อในก๋านถูกล่อลวง จะหันข่าวละอ่อนหนีออกบ้าน เพราะว่าถูกมิจฉาชีพ ถูกหยัง แม้แต่คนใหญ่ก็ยังโดนหลอกอาจ๋ารย์เนาะ ครับ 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 ดังนั้นเนี่ย เด็กสมัยแต่ก่อน เด็กสมัยเนี้ย สมัยแต่ก่อนนี่เปิ้นจะมีสมาธิอยู่กับสังคม อยู่กับครอบครัว อยู่กับคนจริงๆ ครับ ก็จึงทำหื้อชีวิตมีความสุขแบบเย็นๆ ความสุขตี้เที่ยงแท้ แต่เด็กสมัยเดี๋ยวนี้อยู่กับสิ่งตี้หลอกๆ ภาพ AI เนี่ยอาจ๋ารย์เนาะ ครับ ฮูปตุ๊เจ้านั่งฮ้องเพลง ตุ๊เจ้าขี่รถโยมด่าตุ๊เจ้า ความจริงเป๋นภาพ AI นะอาจ๋ารย์เนาะ ครับ ครับ ดังนั้นก็สังคมจะต้องแยกแยะ ก็เด็กตี้ดีเนี่ย จะต้องมีความกตัญญูเหมือนท่านอาจ๋ารย์บอก มีสามประเภท อภิชาตบุตร ลูกตี้สูงส่งกว่าป้อ ครับ กว่าแม่เนาะ ก็คือประสบความสำเร็จในก๋านเฮียน ก๋านทำงาน ก๋านปฏิบัติธรรม เป๋นคนดี ครับ ของสังคม ครับ ลูกตี้เสมอกับพ่อแม่ก็เรียกว่าอนุชาตบุตรนะครับ อันนี้เสมอกั๋นเต้ากับป้อกับแม่ ป้อแม่เป๋นอย่างใดก็ลูกก็เสมอป้อเสมอแม่ และลูกอย่างสุดท้ายนะท่านอาจ๋ารย์ เรียกว่าอวชาตบุตร ก็คือลูกตี้แย่ อ๋อ ทำความตุ๊กข์ความเสียใจ๋มาหื้อป้อหื้อแม่ ดังนั้น ครับ ลูกตี้ดีฟังเนาะท่านอาจ๋ารย์เนาะ ก็ขอ ครับ หื้อเป๋นอภิชาตบุตรและอนุชาตบุตร สูงกว่าและเสมอกับพ่อแม่ ตี้สำคัญก็มีความกตัญญูกับป้อกับแม่นะท่านอาจ๋ารย์เนาะ ไปละไปลืมพระคุณของเปิ้นเนาะ เปิ้นเลี้ยง ครับ เฮามา ดูแลเฮามา ขอต้องตอบแทนพระคุณของเปิ้น อย่างน้อยอู้จ๋าเปิ้นดีๆ มีปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ยารักษาโรค มีหยังก็หื้อป้อหื้อแม่ได้กิ๋นได้ใจ๊นะท่านอาจ๋ารย์เนาะ เดือนจี ครับ ปี๋ใหม่ก็ไปดำหัวเนาะ ครับ อันนี้เป๋นธรรมะตี้ฝากหื้อกับละอ่อนเนาะ เยาวชน ครับ ในฐานะตี้เป๋นลูกเป๋นหลาน ก็ต้องมีความกตัญญูมาเป๋นอันดับแรกนี่เนาะ กตัญญู ครับผม กตเวที มีกตัญญูฮู้คุณแล้ว กตเวทีคือตอบแทนคุณเนาะ ครับ ตอบแทนคุณด้วย ต้องควบคู่ บางคนมีก้ากตัญญู คือฮู้คุณบ่ได้ แต่บ่ตอบแทน ครับ เฉย ก็บ่ถูกต้อง บ่ครบ จะต้องมีทั้ง ครับ กตัญญูและกตเวทีเนาะนะครับ เพราะฉะนั้นอันนี้เป๋นเรื่องราวของตั๋วละคร ต่อมาตั๋วละครคู่สุดท้ายก็คือพระเจ้าสญชัยกับพระนางผุสดี อันนี้เป๋นป้อเป๋นแม่ของพระเวสสันดรนะครับ ก็เดี๋ยวจะถามเกี่ยวกับหลักธรรมของป้อของแม่ตี้จะมีต่อบุตร เดี๋ยวท่านอาจารย์จะได้เป๋นคนว่าอธิบายเสริมหื้อญาติโยมได้รับชม รับฟัง ส่วนผมก็จะอู้เรื่องของหลักธรรมตี้เด่นของตั๋วละคร จะอยู่ในต๋อนป๋ายเรื่อง เพราะว่าหยัง ปัญญา ปัญญาคือความจะเข้าใจ๋ในเจตนาตี้ลึกซึ้งของพระเวสสันดร ต๋อนแรกเนี่ย พระเจ้าสญชัยเนี่ย เปิ้นฮักอะ เปิ้นฮักลูกเปิ้น แต่เป๋นนักปกครองเนี่ย เป๋นเจ้าฟ้ามหากษัตริย์ ต้องฟังเสียงส่วนใหญ่ จาวบ้านจาวเมืองลุกฮือขับไล่พระเวสสันดร บ่ขับไล่ก็ยังแหมหน้อยนึ่ง เพราะว่าน้ำก่ำลังเจี้ยว ถ้าเอาเฮือไปขวางมันก็จะปลุจะปังไปเสียบ่ดาย เพราะฉะนั้นก็ตวยต๋ามน้ำไปก่อน อ้าว จาวบ้านจาวเมืองเปิ้นลุกฮือมาขับไล่พระเวสสันดร อ้าว ออกก็ออก ก็เลยหื้อลูกออกจากฮั้วจากวังไป อันนี้เป๋น เปิ้นฮ้องว่า ผ่อนหนักหื้อเป๋นเบา แตนตี้จะเอะอะโวยวาย ใจ๊อำนาจบาตรใหญ่ในก๋านเต๊กข่มเหงประชาราษฎร แต่ก็ผ่อนปรน เมื่อมันเย็นแล้วบ่ หยังแล้วบ่ ก็ก้อยอู้ก้อยจ๋ากั๋น เพราะฉะนั้นได้ธรรมะก็คือปัญญา ต่อมาคือกรุณาห่วงใยลูกในฐานะตี้ป้อตี้แม่ เป๋นป้อเป๋นแม่เนี่ย มีความฮักลูก กรุณาคุณนาต่อลูกอยู่ละ แล้วก็อนุโมทนาก็คือยินดีในบุญกุศลของลูกของเต้า อันตี้จริงนี่เป๋นพญาสนชัยนี่หนักใจ๋เหมือนกั๋น อย่างในธรรมกัณฑกรเปิ้นจึงบอก จ๋ำเป๋นได้ปิ๊กไปขอพระเวสสันดรปิ๊กบ้านปิ๊กเมือง พระเวสสันดรก็กำก่อนจะบ่ปิ๊กละ แต่ว่ากึ๊ดนึ่งกึ๊ดสอง ป้อแม่ก็ดี เจ้าฟ้าไพร่ราชประชาก็เปิ้นมานิมนต์ปิ๊กบ้านปิ๊กเมือง ก็จ๋ำเป๋นได้ปิ๊กได้เมือไปครองพระนครปกห่มเจ้าบ้านเจ้าเมือง อันนี้ก็อย่างตี้อู้ไว้ต้นๆ ว่าพญากรุงสนชัยนี่ โอ้ เปิ้นเป๋นนักก๋านปกครองตี้ดีอย่างนึ่งเหมือนกั๋น ส่วนเปิ้นฮ้องว่าหยังก็เป๋นผู้นำตี้ดีเนาะ ปากจู๋หูกว้างต๋าโตโง่เป๋นนะ ปากจู๋ก็คืออู้น้อย ปากจู๋หูกว้างก็คือฟังนักๆ ต๋าโตคือมองการไกลนะ ใจ๊ได้ในยุคปัจจุบันอยู่ ปากจู๋หูกว้างต๋าโตโง่เป๋น ไปไหนหื้อทำตั๋วบ่ฮู้ เปื้อตี้จะได้รับความรู้ใหม่ๆ เข้ามา อันนี้เป๋นธรรมะของก๋านเป๋นผู้นำ ต๋อนนี้ญาติโยม คุณโยมศรีธร เปรมจิต กราบสาธุเจ้า รับฟังอยู่ตางเฟซชัดเจนดีเจ้า สาธุ สาธุ เจริญพร อันนี้เป๋นตั๋วละครชุดสุดท้าย เดี๋ยวต้านอาจ๋ารย์มีอะหยังเสริมเกี่ยวกับตั๋วละครเจ้ากรุงสนชัยกับพระนางผุสดี นิมนต์ครับ ครับ ก็พระเจ้ากรุงสญชัย ก็คือพระราชบิดาของพระเวสสันดรเนาะ พระนางผุสดีเป๋นพระราชมารดา ถึงแม้จะฮักลูก เหมือนต้านอาจ๋ารย์บอก ก็จะขัดจิตขัดใจ๋ ไพร่ฟ้าอาณาประชาราษฎร์ก็บ่ได้ ฮักก็ส่วนฮักเนาะ แล้วก็จ๋ำเป๋นจะต้องหื้อพระเวสสันดรเนี่ยได้ เปิ้นฮ้องว่าหลีกภัยเนาะ ต้านอาจ๋ารย์เนาะ ครับ ตี้จริงพระองค์ก็บ่อยากจะหื้อพระเวสสันดรออกจากบ้านจากเมืองไปเนาะ แต่ก็ด้วยว่าต้องก๋านจะแก้ไขปัญหา หื้อสบายใจ๋กับไพร่ฟ้าอาณาประชาราษฎร์ ก็เลยมีความใจ๋กว้าง มีความยุติธรรม ก็หื้อลูกไปบวชอยู่ในป่าเขาวงกต เป๋นพระฤๅษีพร้อมกับพระนางมัทรีกัณหาชาลี ก็จึงมีโอกาสตี้ทำหื้อจาวบ้านจาวเมืองน่ะ ได้ใจ๋เย็นลงเนาะ ต้านอาจ๋ารย์เนาะ จากอะหยังตี้ดูแล้วรุนแรงก็จะลดแรงเสียดทานหยังขึ้น พอวันหน้าวันต๋า ทุกสิ่งทุกอย่างเข้าท่าเข้าทาง หรือมีโอกาสดี ก็จะได้ปิ๊กมาบ้านมาเมืองเหมือนต้านอาจ๋ารย์บอกเนาะ สุดท้ายพระเวสสันดรก็ได้กลับมาครองราชย์แหมครั้งตี้สอง อันนี้ก็บ่งบอกถึงว่าชีวิตคนเฮานั้น พระพุทธเจ้าเฮาเนี่ยก็ยังประสบกับปัญหาอุปสรรคของชีวิตในสมัยเป๋นพระโพธิสัตว์พระเวสสันดร ดังนั้นศรัทธาญาติโยมเฮาได้น้อมนำเอาหลักธรรมะก็คือความอดทนเหมือนต้านอาจ๋ารย์บอก อดทน มีความขันติ มีความสุขความทุกข์เกิดขึ้นตั้งอยู่ดับไป ฮู้จักปลงปล่อยวาง เห็นทุกอย่างเป๋นธรรมดา อย่างเช่นช่วงเนี้ยเลือกตั้ง คนตี้ได้รับก๋านเลือกตั้ง ชนะก๋านเลือกตั้งก็จะมีความสุขความสมหวัง ส่วนคนตี้บ่ได้เป๋นสักกำก็ตุ๊กอกตุ๊กใจ๋นะ ต้านอาจ๋ารย์เนาะ ก็ขอร่วมเป๋นก๋ำลังใจ๋หื้อในก๋านตี้จะ มุ่งมั่นทำความดีต่อๆ ไป โอกาสดีๆ ยังรออยู่ครับ แม่นครับ ตะกี้ ครับ เหมือนดูว่าจะลืมไปตั๋วละครเอกตั๋วนึ่ง ก็คือชูชก ครับ ชูชกนี่เป๋นพราหมณ์ชราเจ้าเล่ห์ ครับ มีความโลภหันแก่ตั๋ว มีความโลภ ก็คือใค่ได้ใค่มีอี้เนาะ ครับ อวิชชา ความบ่ฮู้ ความหลงผิด อัตตา ยึดตั๋วเก่าตั๋วตน ความต้องการของตั๋วเก่า แล้วก็อมิตตา ผู้เป๋นภริยา กะเดี่ยวเวลาก็ใก้จะหมด กะเดี่ยวเถิงอาจ๋ารย์จะว่าหยังเกี่ยวกับชูชกก็จะเอาเนื้อธรรมกา เอากาพย์หยังมาว่าหื้อญาติโยมได้ฟังก่อ อ๋อ ครับ เอาลำนำไตเติ้ลประวัติชูชกสักหน่อย แล้วก็สรุปคาแรคเตอร์ของชูชกเนาะ ชูชก ครับ นี่เป๋นตั๋วโกงในธรรมมหาชาติเนาะ อ๋อ เป๋นตี้มา ของคำว่า ครับ มารไม่มีบารมีไม่แก่เนาะ ท่านอาจ๋ารย์เนาะ ครับ ครับ แต่ชูชกนี่ก็ดีนะ ทำหื้อพระเวสสันดรได้บำเพ็ญบารมี ทำหื้อมีบารมีแก่กล้า ได้มาตรัสรู้เป๋นพระพุทธเจ้าครับ ท่านอาจ๋ารย์เนาะ มีชูชกก็บ่มีบททดสอบนี้เนาะ ครับ ก็เหมือนเฮาดูลิเก ดูหนัง ดูละครน่ะ ถ้าเฮาบ่มีตั๋วโกง มันก็บ่ม่วนนะ ท่านอาจ๋ารย์เนาะ เนาะ มันแฮปปี้เอนดิ้งล้ำไปดะ เอ อ แฮปปี้เอนดิ้งล้ำไป มันก็ต้องว่ามารไม่มีบารมีไม่แก่ ก็ต้องมีคนทำความดี ต้องมีมาร เหมือนเฮาทำความดีในสังคมนะ ท่านอาจ๋ารย์เนาะ ทำดีในชีวิตเนาะ ครับ ต้องมีปัญหาอุปสรรคมาขัดมาขวาง ถูกคนกลั่น คนแกล้ง คนขำ คนเขเนาะ ท่านอาจ๋ารย์เนาะ ครับ เป๋นธรรมดา ครับ เอาไตเติ้ลชูชกสักหน่อยเนาะ ท่านอาจ๋ารย์เนาะ ครับ เดี๋ยวศรัทธาจะถ้าฟังละ ครับ ฟังลา ฟังราม ฟังแต๊แต๊นา ศรัทธาป้อออกและแม่ออก อาตมาจักได้เตสน์บอกธรรมชูชก ลำดับลำดาเถิงปู่พราหมณ์เฒ่า เขาว่าเดิมทีนี้เล่าปู่พราหมณ์จุงจกนี่นา มันชานมาตังหม้อนรก ผกออกมาจากหม้ออเวจี หนีมาตังผีป่าเหี่ยว เลี้ยวมาตังเมืองคุดเมืองนาคาดไปขอเกิดกับใผตี้ไหนก็บ่ได้ สดไปตี้ลุงอ้ายก็บ่เอา ลุงเมาก็บ่หื้อ อุ๊ยตื้อก็บ่ปัน อุ๊ยจันก็บ่ได้ มันก็เลยขอลวดเกิดกับสองตายายกู้นึ่ง ผัวมันจื้อปู่อ้ายขี้ต๋า แม่มันนี่นาจื้อยะถาขี้เขี้ยว เนี่ย ประมาณเนี้ยอาจ๋ารย์ ก็อาจจะอิดไปหน่อย หรือว่าเวยไปหน่อย อู้บ่ทัด บ่ชัดบ่ถอบ ก็ต้องขอสุมาอภัยตวย เพราะฟังอู้ฟังว่าเวลามันจะหมดเนาะ เรื่องเป๋นน้ำจิ้มหื้อญาติโยมได้ฟัง ครับ เนาะ แล้วถ้าใค่ฟังเต็มตี้ต้องนิมนต์ท่านพระครูปลัดสิริมงคล ธีระญาโณ วัดทาศพเมย จังหวัดลำพูน ไปเตสน์กั๋นชูชกได้เน่อญาติโยมเน่อ สาธุ ท้ายสุดนี้หาเวลาประมาณ 2-3 นาที ก็ ครับ จะได้สรุปธรรมะทั้งหมดทั้งมวลตี้เฮาต้านตังหลายได้รับฟังกั๋นไป ว่าเฮาฟังพระเวสสันดรแล้วได้ธรรมะอะหยัง อย่างกรุงพญาเจ้ากรุงสนชัยตะกี้ ตี้ถ้าเปรียบเสมือนบ่าเดี่ยวนี้ก็คือศูนย์ไกล่เกลี่ยเหมือนกั๋น ไกล่เกลี่ย ครับ ระหว่างพระเวสสันดรกับจาวบ้าน หื้อคืนดีกั๋น ครับ บ่าเดี่ยวนี้ ครับ ศูนย์ไกล่เกลี่ยของพระสงฆ์องค์ข้าเจ้า ก็มีบทบาท เริ่มตี้จะมีบทบาทกว้างขวางมากยิ่งขึ้น อันนี้ก็ ครับ ด้วยก๋านนำของท่านพระครูโสภณปริยัติ วัดพระสิงห์ สาธุ จังหวัดเจียงใหม่ เป๋นศูนย์ไกล่เกลี่ยของจังหวัดเจียงใหม่นะครับ อันนี้ก็เป๋นเรื่องราวใหม่ๆ ตี้ญาติโยมอาจจะบ่ฮู้ ว่าบ่าเดี่ยวนี้ ครับ เปิ้นมีศูนย์ไกล่เกลี่ยเหมือนกั๋นนี่นะครับ เอาละ ยืม ต๋า เดี๋ยว ของใต้ขึ้นมาไกล่เกลี่ยกั๋นได้เนาะ ครับ ไกล่เกลี่ยมันบ่ต้องเสียเวลาไปขึ้นโรงขึ้นศาล อันใดตี้มัน ครับ ว่าตี้เป๋นศูนย์ไกล่เกลี่ยโดยธรรมชาติมาตั้งแต่สมัยอดีตแล้วเนาะ ท่านอาจ๋ารย์เนาะ ท่านว่าใด ครับ แม่นครับ ใผผิดใผเถียงไปหาตุ๊ลุง หื้อตุ๊ลุงเปิ้นว่า อันใดจะผิด แม่น จะถูก ตุ๊ลุงก็บิณฑบาตแหเนาะ มันมาผิดมาเถียงกั๋น ไกล่เกลี่ย เป๋นศูนย์ไกล่เกลี่ยนะ ตั้งแต่อดีตมาละ วัดเฮานี่นะ ครับ เพราะฉะนั้น คนเฮาบ้านเดียวกั๋นเนาะ ผิดกั๋นไปก็ต้องอั้นนะอาจ๋ารย์เนาะ แม่นครับ อันนี้ก็ ครับ ถือว่าเป๋นสิ่งตี้ดีตี้งามเนาะ สิ่งตี้ดี เอาละ ขออาจ๋ารย์ปั๋นปอนหื้อญาติโยมผู้ชมผู้ฟัง อันนี้คุณโยม อ๋อ อยู่ลำปางตะกี้เนาะ ครับ ท่านอาจ๋ารย์ปั๋นปอนหื้อญาติโยมลวดปิดรายก๋านเลยครับ นิมนต์ครับ ครับ สาธุ ก็ขอขอบพระคุณท่านพระครูโสภณปริยัติ แล้วก็ไหว้สาในบารมีธรรมท่านอาจ๋ารย์พระครูจันทสรการ ตี้ได้หื้อโอกาสได้มาอู้มาจ๋าสนทนาธรรมกั๋น ข้อใดบ่ตัดบ่แม่น ขาดตกบกพร่องก็ขอสุมาอภัยนักปราชญ์ท่านผู้รู้ แล้วก็ขอร่วมถวายกำลังใจ๋ เป๋นก๋ำลังใจ๋ในก๋านอบรมพระวิปัสสนาจารย์แด่ต้านพระครูจันทสรการ ซึ่งจะไปอบรมวันตี้ 22 พฤษภาคมเนาะต้านอาจ๋ารย์เนาะ ครับผม เถิงวันตี้หยังครับ วันตี้ 5 กรกฎาครับ โอ้ 45 วันนะต้านอาจ๋ารย์เนาะ 15 วันครับผม ครับ 45 วันก็ขอถวายก๋ำลังใจ๋ต้านอาจ๋ารย์นะครับ ก็ขออาราธนาคุณพระศรีรัตนตรัย แล้วก็คุณแห่งพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลายดลบันดาล ดลบันดาลประทานพร หื้อทุกท่านทุกคนจงเจริญรุ่งเรืองในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อายุ วัณโณ สุขัง พลัง ถ้วนหน้าเน่อ สาธุ